नमस्कार जय जगन्नाथ। आज अध्याय को आपण मानक स्वागत। ओम नमो भगवते वासुदेवाय। एकादश अध्याय मनु दक्षिण यक्ष नाश ध्रुव को तत्व उपदेश देई तहिरु निवारिले एमंत एकादशे बोले। मैत्रेय उवाच एमंत मुनि वाक्य शुणी ध्रुव आनंद मने गुणी सुजले करी आचमन अस्त्र सुमरी नारायण सन्धान धनु हुळे कला ता देखी माया भस्म हेला गुह्यक होइले अदृश्य दिशिला धरणी आकाश ज्ञान उदये क्लेश जेने देवे देखती रही शून्य ध्रुव आमुंची धनुर्गुण जोचे सुवर्ण पुंख बाण बाणर पक्ष कल हंस देखी कंपिले दश दिश से बाण रिपु बले पशी अनल प्राय तेज दिशी मयूर जेन्हे नाद करी आनंदे बनस्ते बिहरी एमंत तीक्ष्ण बाण भेदी गुह्यक माया पूर्ण छेदी कुपित होई अनायते धाइले शस्त्र घेनी हस्ते जे सने सर्प फणा धरी गरुड़े दाए कोप भरी ताहांकु देखी रण देशे नाराज पुण धरी रोषे बिंधई गुह्य कसरीरे भेदिला बाहु उरुषिरे तक्षणे गले छिन्न भिन्न संग्रामे समन भुवन गुह्यक बल नाश देखी मनुजे भुवन उपेक्षी उत्तम चित्र रथे बसी मिलिले रण मध्ये आसी संगे अनेक मुनि जने ध्रुव को देखी तो समने गुह्यक गणे दया बही बोलंती ध्रुव मुख चाही मनु उवाच शुण तुमर उपदेश भोमश्च छाड़ मनुरोष ए रोष घोर तम द्वार एनो हे उत्तम व्यवहार जे रोष बसे ज्ञान हारी निर्दोष पुण्य जन मारी ए आंभ कूल धर्म नोहे साधुंक मध्ये दोष बहे एकई जन अपराधे अनेक मारु किंपा युद्धे तु भ्रातृवधे क्रोध बही साधुंक मार्ग एनु हई विष्णुर भाव जार देहे प्राणी की हृदय दया बहे हिंसा न बहे तार चित ए हरि भृत्यंकर मत समत्वे सर्वभूते देखे ताहांकु नारायण रखे हरि प्रसन्न प्राणी देहे हिंसक प्रकृति न रहे न लागे त्रिगुण बंधन अन्ते लोभई निरंजन तु हरि भक्त शिरोमणि सर्वसन्मते परिमाणी साधु जनक व्रत करी के पारे अधर्म आचरी जे प्राणी आत्म भावे सुखी हरिंकी सर्वभूते देखी
বিষ্ণুর ভক্তি হৃদে ধরি দয়া তিতিক্ষা জীবে করি মৈত্র ভাবে যার মন তাহাকু রখে ভগবান হরি প্রসন্নে প্রাণীঙ্কর প্রকৃতি বন্ধ হয়ে দূর জীব বন্ধনু মুক্ত হই নির্বাণ পদে পশে যাই এ পঞ্চভূতে দেহ বহি স্ত্রী পুরুষ রূপ হই এবে নিসঙ্গ মর কালে রজর সঙ্গে বীর্য মিলে স্ত্রী পুরুষ দেহ বহি ইহ সংসারে জনময়ী এমন্তে সৃষ্টি স্থিতি নাশ বিষ্ণুর মায়া পরকাশ তহি নিমিত্ত মাত্র হই পরম জীবকু ভিয়াই মায়ারে ভ্রমায়ে জগত লৌহকু জেহ্নে অয়স্কান্ত সে হরি কাল শক্তি রূপী নিজ মায়ারে দেশ ব্যাপী সর্বকরই সর্বহরে অকর্তা রূপে সে বিহরে প্রবাহে জেহ্নে বৃক্ষ রাশি জলর বলে জান্তি ভাসি এমন্ত কাল চেষ্টা বলে প্রাণী ভাসন্তি অবহেলে সে কাল অনাদি অনন্ত অব্যয় করে আদি অন্ত জন্মে জনଙ୍କୁ জনমাই মরণে তাহাଙ୍କୁ মরাই সপক্ষ বিপক্ষ এ দুই তার স্বভাবে ন ঘটই প্রজায়ে তাহার আয়তে সমে বসন্তি এ জগতে ধূলি যে শোনে বায়ু বলে উড়ি পশন্তি অন্তরালে কর্ম অধীন প্রাণী মানে তাপছে ধামন্তি তে শোনে জন্তু আয়ুষ হানি লাভ এ দুই তাহার স্বভাব কেহু বলন্তি এ জগত অটই কর্মর আয়ত কে বলে স্বভাব এহার কে বলে কালর সঞ্চার অপরে দৈবকে কহি কে কহে কাম রূপ হই অবিদ্যা কাম সঙ্গে জড়ি ঘোর অন্ধারে প্রাণে পড়ি অবিদ্যা কাম সঙ্গে জড়ি ঘোর অন্ধারে প্রাণী পড়ি ভ্রমন্তি কাল বায়ু বলে কল্লোল জেহ্নে সিন্ধু জলে অব্যক্ত অপ্রমেয় সীমা কে জানি পারে তা মহিমা এণু তো ভ্রাতার মরণ গুহ কে নুহন্তি কারণ দৈব বল সে প্রমাণ একথা নিশ্চয় তু জাণ স্বমায়া শক্তি জুতে সেহি সর্জই পাଳଇ হরই এণু সকল ভূতঙ্কর ভূত ভাবন চক্রধর এণু সে কাল মধ্যে থাই দেবে পূজন্তি বলি দেই নাসা ভেদিত গাও জেহ্নে ভ্রবন্তি দামিনী বন্ধনে হে বৎস তাহাকু শরণ পশতু হই এক মন জননী সপত্নী বচনে মর্ম ভেদিলা তোর মনে বনে পশিলু তপ আসে স্বভাবে তু পঞ্চবরসে বিষ্ণু আরাধি তপ বলে
বসিবু গগন মণ্ডলে ত্রৈলোক্য ঊর্ধ্ব পদগতে বসিবু কল্প পরিজন্তে এ মায়াময় মোহ পাশ ছেদিলু ভব বন্ধ ত্রাস এ বর জাত হুঁ লভিলু প্রত্যেক্ষে বিষ্ণুଙ୍କୁ ଦେଖିଲୁ ଚିତ୍ତେ ତାହାଙ୍କୁ ଏବେ ଭଜ ଏ ଘୋର ତମ ବେଗେ ତେଜ ଯାହାକୁ ଦେଖି ପ୍ରାଣୀ ଡରେ ସେ ପ୍ରାଣୀ ଜୀବ ଥାଉ ମରେ ଈଶ୍ୱର ମିତ୍ର ଏ କୁବେର ତାହାଙ୍କୁ ଅବଜ୍ଞାତ ହର ମାରି କୁବେର ଅନୁଚର କଲୁ ତୁ ଅନ୍ୟାୟ ଆଚାର ଏବେ ଏହାରେ ପ୍ରୀତି କର ସର୍ବକୁଶଳ ହେବ ତୋର ମୈତ୍ରେୟ ଉବାଚ ଏମନ୍ତ ସ୍ୱୟଂ ଭୁବ ମନୁ ପ୍ରବୋଧ କଲେ ପୌତ୍ର ମନ୍ୟୁ ଧ୍ରୁବକୁ ଆଲିଙ୍ଗନ କଲେ ମୁନିଙ୍କ ସଙ୍ଗେ ପୁର ଗଲେ ସେ ମନୁ ଚରଣାର ବିନ୍ଦେ ସୁଜନେ ନମ হে আনন্দে চতুর্থ স্কন্ধে ভাগবত হরি মহিমা সুচরিত সুজন জন এণে রস কহিলা জগন্নাথ দাস इति श्रीमद्भागवते महापुराणे परमहास्यं संहितायां चतुर्थस्कन्धे ध्रुवचरितं नाम एकादशोऽध्याय।